మీ పిల్లలు నోటితో గాలి తీసుకుంటున్నారా? గట్టిగా గొరకలు పెడుతున్నారా? టైంకి భోజనం చేయట్లేదా? తరచుగా దగ్గు రావటం, జ్వరం రావటం, హాస్పిటల్ చుట్టూ పరిగెత్తాల్సి వస్తుందా? అయితే మీ పిల్లలకున్న ప్రాబ్లం ఏంటి అంటే ఎలర్జీ ప్రాబ్లం. అంటే తల్లిదండ్రుల నుంచి సంక్రమిస్తున్న ఎలర్జీ ప్రాబ్లం వల్ల ఈ ఎడినాయిడ్ టాన్సిల్ అనే ముక్కులో కానీ గొంతులో కానీ ఉన్న గడ్డలు పెద్దగా అడ్డుపడి ఈ సమస్యలకు దారితీస్తుంది. సో ఇలాంటి ప్రాబ్లమ్స్ ఉన్న పిల్లలు ఆ తల్లిదండ్రులు వెంటనే దగ్గరలో ఉన్న ఏఎన్టీ డాక్టర్ని సంప్రదించండి. మరియు పిల్లల డాక్టర్ని సంప్రదించి వాటికి మెడిసిన్స్ వాడాలా సర్జరీ చేయాలా అనే నిర్ణయాన్ని తీసుకుంటే మీ పిల్లలు ఈ ప్రాబ్లమ్స్ నుంచి బయటపడగలరు.